ต่อไป ม่วนได้บัดนี้เฮ้ย แม่น เอา พี่น้องเอ้ย เฒ่าคนโอเพิ่นก็ม่วน ม่วนเลย ม่วน เพื่อสิได้ดีๆ จักปีเลย เนาะ เพื่อชีวิตมาฮอดเนาะ พี่น้องเอ้ย มาเปิดคลิปรอถ่าทางกองตุ้มเสียงพิณเพิ่นกำลังพากันแห่มา พี่น้องเอ้ยเนาะ ตอนนี้ก็เป็นเวลา 6 โมงแล้ว ค่ำแล้วเนาะ บัดนี้หลังจากที่เพิ่นไปแห่อยู่ทางบ้านโคกประวาย หรือว่าบ้านโคกน้อย พี่น้องเอ้ยเนาะ แล้วก็แห่นำบ้านเฮานี่แหละเนาะ อ้อมรอบๆ บ้านพี่น้องเอ้ย ให้มันครบทั่วบ้านแล้วเนาะ มันฮอดบ้านแล้ว แล้วก็เพิ่นก็สิมาเวียนอยู่ทางวัดเนาะ ให้มันได้สามรอบพี่น้องเอ้ย ได้สามรอบแล้วก็จังแห่ลงไปส่งเพิ่นอยู่ อันหอเพิ่นอยู่พุ้นเนาะ ส่งหอส่งโฮงเพิ่นพี่น้องเอ้ยเนาะ มาเบิ่งนำกัน ผู้เสียงพิณเสียงแคนกำลังมาพี่น้องเอ้ยเนาะ โดยก่อนอื่นก็ขอกราบทักทายสบายดีเด้อป้าลุงเอ้ย สบายดีตอนค่ำๆ มื้อนี้เนาะ เมื่อกี้นี่ก็ฟ้าฮ้องฟ้าแตกพี่น้องเอ้ย คือฝนสิตกนี่ ลงเม็ด 2-3 เม็ดแล้วไปเลย ฝนก็ได้เนาะ ถ้าตกมื้อแลงพุ้นบ่ หรือแนวใดเนาะ ไปซะ มาเบิ่งนำกันพี่น้องเอ้ย ผู้เพิ่นกำลังแห่เข้ามา สิเป็นจังใด ว่าสิไปแห่นำเพิ่นก็บ่ได้ไปซ้ำเนาะ ใช่ ไปทางใดเลยพี่น้องเอ้ย เสียงพิณ เสียงแคนสนั่นอยู่ผู้ อ่ะ มาเบิ่งบัดนี้ บรรยากาศก็ค่ำแล้วล่ะพี่น้องเอ้ย 6 โมงเลย ท้องฟ้าก็ครึ้มๆ เนาะ คือฝนสิตกนี่ ไปเบิ่งก่อนเนาะ โดย ไปซะ มาเบิ่งทางนี้ก่อนพี่น้องเอ้ย มาลัดเพิ่นก่อนเนาะ มาถ่ายอยู่โฮมโพธิ์พี้แหละ มื้อสุดท้าย ท้ายสุดแล้วบาดนี้ ปัดป่วงปัดปางแล้วก็เสร็จสิ้นเป็นที่เรียบร้อยหั้นนะพี่น้องเอ้ยเนาะ เป็นตามฮีตคองประเพณีเฮา เคยเฮ็ดเคยสร้าง พากันเฮ็ดมาแต่พ่อแต่แม่เนาะ ก็พากันสืบทอดกันมา ก็สิมีประมาณนี้แหละเนาะ โอ้ คนหลายหลายเด้อพี่น้องเอ้ย เนาะ ไปเบิ่งนำกันจ้ะ เบิ่งแมงเตอร์สิปรับเป็นกล้องหลังให้เบิ่งเนาะ คึกคืนเลยพี่น้องเอ้ย แต่ม่วนอยู่ ก็มาฮอดหน้าวัดพี่น้องเอ้ยเนาะ คนหลายขนาดเลย อ้าว มาฮอดพอดีค่ำเลย โอ้ เอา ไปเบิ่ง มาเบิ่งนำกันพี่น้องเอ้ย ว่าเพิ่นสิเฮ็ดแนวใดเนาะ ปิดประตูอีก โอ้ ทางนั้นสิเป็นกองอีตุ้มเพิ่นเนาะ ทางนี้สิเป็นเสียงพิณพี่น้องเอ้ย ใส่รถแห่คือเก่าเนาะ คนก็หลาย เอ้า ปิดประตูไว้ได้บัดนี้ ถ้าผู้ใหญ่เพิ่นมาก่อนพี่น้องเอ้ยเนาะ ถ้าตาจ้ำเพิ่นมา ให้เพิ่นเข้าก่อนเนาะ เดี๋ยวมาเบิ่งนำกันว่าสิคือทางพี่น้องเพิ่นเคยเฮ็ดบ่แบบนี้เนาะ มันสิคือกันอยู่บ่พี่น้องเอ้ย คนละหมู่บ้านกัน คนละประเทศเนาะ มันสิเป็นอะไร ถ้าเบิ่งถ้าชมนำกัน ช้อนมาช้อนมันแห้ง ถ้าฝนบ่ตกวะ มานำกันกะสาสอนนำกันเด้อติ พูดไปไม่แซ่นะเว้ย หมักยุ่มนี่ หมักยุ่มมันได้หูใจแล้วเนี่ย บ่ชื่นเด้ พี่น้องเอ้ย ผู้ม่วนซ้ำค่ำบาดนี้เนาะ ทำไมม่วนเนาะ โอ้ย สอนมาเถอะเด้เนาะ มันแห้งแล้ว แล้วมันยังบัดนี้ จักเสียงกลองเสียงพิณพี่น้องเอ้ยเนาะ คนดีดพิณเนาะกับมืออาชีพแฮงอีก ม่วนนะเนาะ สองบ้านรวมกันพี่น้องเอ้ยเนาะ บ้านโคกน้อยโคกใหญ่มารวมกันเบิด ไป เดี๋ยวจ้ำเพิ่นเข้าไปแล้วบัดนี้ เพิ่นสิเข้าไปก่อนแล้ว อันนี้สิเป็นผู้ใหญ่เพิ่นพี่น้องเอ้ยเนาะ เพิ่นเข้าไปก่อน เอาไปปัดน้ำหมู่กันเด้อ เออ ทำไม นี่พี่น้องเอ้ย พวกถือพ้อยบัดนี้เนาะ สิเอิ้นว่าปัดพวกปัดปางเนาะ นี่ อันนี้สิเป็นผู้ใหญ่ ทางผู้ใหญ่เพิ่นพาปัดพากวาดก่อนเนาะ ล้างบ้านว่าง่ายๆ กันไปสิเนาะพี่น้องเนาะ เพิ่นล้าง พากันล้างบ้าน ล้างความเจ็บไข้ไร้พยาธิออกไปเนาะ คนหลายอีหลีพี่น้องเอ้ย ผู้ยังบ่ชุดเนาะ ม่วนซ้ำค่ำเนาะ มันบ่ได้เนาะ มันบ่ฮ้อนเด้ แม่น แต่เว็นพุ้นมันฮ้อนพี่น้องเอ้ย เอ้ย ฮ้อนก็บ่ค่อยนะ ม่วนคือเก่าเหรอ ม่วนคือเก่า อ้าว มาเบิ่งพี่น้องเอ้ย ปัดออก พยาธิพะเยาเนาะ เอาผู้หญิงอยู่ทางหลัง เอามา ถอยมาซั่น เอาปัดออกไป ม่วนได้บัดนี้เฮ้ย แม่น เอาพี่น้องเอ้ย เฒ่าคนโอเพิ่นก็ม่วน เออ ม่วนเด้ ม่วน เพื่อสิได้ดีๆ จักปีเลย เออ เนาะ เพื่อชีวิตมาฮอดเนาะ ม่วนๆ โดย มาเลิกบุญแล้วก็จักชวนกัน ไปหาปลูกมันแล้วเนาะ หายาอยู่นี่คือ หายาแก้ปวดกินซะนั่นเลยสิ เออ ม่วน ม่วน เออ ฮู้ เออ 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 เฮาก็ม่วนนำเพิ่นคือกัน โอ้ย ลูกไห้สนั่น ลูกอ่อนก็สิไปนำเว้น แล้วลูกไห้แล้วต้องมาเอา รับอยู่เฮือน รับเอาอยู่เฮือนพี่น้องเอ้ยเนาะ บ่ได้ไปนำเพิ่น ไปเว้นก็ได้ บัตรออกไปพี่น้องเอ้ยเนาะ บัตรแนวมันบ่ดีหั้นแหละ ว่าง่ายๆ กันเนาะ สิประมาณนี้แหละ โอ้ บัตรไปเลย พยาธิพะเยา เจ็บขี้ไข้ หวัดขี้ไอ ไปเนาะ มีแต่สิ่งดีๆ บัดนี้ จักอันใดอยากถ่ายคลิป จักอันใดอยากพอดบาดนี่ โอ้ย พอดเบื้องหนึ่งเนาะ พอดเบื้องหนึ่งเนาะ จับถ่ายคลิปเบื้องหนึ่ง เห็นบ่ ขี้บาปมันเนี่ย มือเดียวสิ อ้าว ยังอยู่ ฮะ ยังน่ะ ม่วนพี่น้องเอ้ย 3 ปีเทื่อหนึ่งแล้ววะ ม่วน เอ้ย หาเดียวลูกแล้วจะลูกมาสิ ตามเลย ตามที่ฮักเลย โอ้ย ฮักเลย สียงพิณนะ บ่ได้เข้ามาบ่ คือบ่เห็น เออ จบบาดนี้พี่น้องเอ้ยเนาะ ครบสามรอบเป็นที่เรียบร้อย เก็บไม้กวาดไม้พลอยไว้บาดนี้เนาะ กะสิพากันพุ้นแหละ แห่ออกไปพุ้นแหละ ทางหอที่เพิ่นอยู่เนาะ ส่งคืนเพิ่น เออเนาะ วันนี้ดีเลย ไป แห่ออกพุ้นแหละบัดนี้เนาะ ตรงหน้าพุ้นแหละพี่น้องเอ้ย ของหอพุ้นแหละ เออ เออ อ่ะ เมือนำก็มีประตู ไป เออ ไป เพิ่นไป เพิ่นว่า ไป ไปเลย ไป ไปมันสุด ไป ไปมันสุดเลย เฮ็ดแล้วก็ให้มันสุดเลย ให้มันมาจับเอาอยู่นี่ เออ เออ ไป บัดนี้ พี่น้องเอ้ย เออ ปัดไป ปัด ปัดลงไป หาได้บ่นะ เออ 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 พี่น้องเอ้ย ม่วนหลาย เออ บัดนี้ประตูน้อยบัดนี้เนาะ ชิงกันออก เออ ได้คู่เลยติ ได้คู่แล้ว เอ้ยเนาะ ดูหน่อยติเฮ้ย แหย่กันออกบัดนี้เนาะ เออ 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 ม่วนคัก ผู้เฒ่าผู้หนุ่มพี่น้องเอ้ย พากันม่วนเต็มที่มื้อนี้เนาะ ทุกคนไปแต่เช้าจนค่ำ ลืมลูกลืมผัว ลืมลูกลืมเต้าบ่ได้ไปจัก ไป ยังออกบ่เบิดอยู่บ่ ตู้หอมเนาะ ยังคือถ่ายนั่นน่ะ ถ่ายคลิปบ่ เออ จบแล้วบ่ ตำโป่งตอนแลงว่าตอนเช้าว่าน่ะ จะทำหลายแล้วเนาะ คนม่วนเนาะ จนตำโป่งพี่น้องเอ้ย 6 โมงเลย จนค่ำเนาะ โอ้ย ไปไปไป ออกออกบาดนี้ ยังตอนเช้าอยู่บ่ อยากย้อนเวลาบ่ ลืมคำ เนาะ อ่ะ ก่อนสิไปฮอดทางเพิ่นส่งนั่นกะสิจุดบั้งไฟอีกบั้งหนึ่งพี่น้องเอ้ย ถวายเพิ่นก่อนเนาะ ตอนที่เฮาเอามาเฮาก็จุดถวายเพิ่น ตอนสิเอาไปส่งเพิ่นก็ต้องจุดถวายอีกเนาะ โอ้ จุดอีกก่อนพี่น้องเอ้ย อ๋อ คนกะหลายพอสมควรอยู่เนาะ อยู่ทางวัดทางวาเพิ่นก็ยังมาบ่เบิดพี่น้องเอ้ย โอ้ คนก็ลืมนึ่งข้าวลืมน้ำ ลืมลูกลืมผัว ม่วนเนาะ เอ้า ทางนั้นก็ฟ้าเหลือมมาบอยู่ ฝนก็สิตกบาดนี่ เอ้า เอา รอเพิ่นออกมาเบิดก่อน ครบคนก่อน ป้าลุงเอ้ยเนาะ จนค่ำพี่น้องเอ้ย รอถ่าทางกองตุ้มยังบ่ออกมาได้อยู่เนาะ ทางนี้ออกมาก่อนเลย ออกมาได้บ่ เออ คนหลายโพดบ่ ตามทางเนาะ ท้ายแล้วมื้อนี้ล่ะ บั้งไฟก็บ่มีบั้งใหญ่เนาะ บั้งใหญ่เบิดแล้วพี่น้องเอ้ย เบิดจุดเบิดเมื่อวานนี่มีแต่บั้งน้อย บาดนี้ เอา แต่เบิ่งบั้งน้อยๆนี่แหละ ใช่ เออ อ้าย โอ้ย กินใส่กันอีกก็ จะขึ้นบ่ขึ้นกันติ เสียงจะบ่มีเนาะ ไปบาดนี้ พูดแล้ว ไปเถอะพี่น้องเอ้ยเนาะ แม่นก็คือสิบ่ได้ไปส่งฮอดบ่อนเพิ่นอยู่ดอกเนาะ เพราะว่ามันค่ำมืดแล้วมันบ่เห็น อันนั่นแหละพี่น้องเอ้ย โทรศัพท์ก็มันมืดมัวๆน่ะเนาะ ไป เดี๋ยวไปส่งเพิ่นที่พุ้นแหละ แต่ว่าแม่เตอร์สิจบคลิปไว้ก่อนเด้อพี่น้องเอ้ย ภาพบรรยากาศแบบนี้ก็นานทีเนาะ เพื่อสิได้เห็น เพื่อสิได้อันนั้น เอาซะ ว่าจังใดก็ต่อคลิปไปให้เบิ่งก็ได้ซะพี่น้องเอ้ยเนาะ แม่เตอร์ก็อยากเบิ่งคือกัน แต่เก่าก็บ่ได้ไปส่งเพิ่นฮอดพุ้นหรอก วันนี้ก็มาก็เอาได้กระเทินแล้วก็ภาพมันมืดมัวก็ถ้าเบิ่งนำกันเด้อป้าลุงเด้อเนาะ มันสิเป็นอะไรก็อ่ะ ไปส่งฮอดบ่อนเพิ่นซะ อยู่ห้วยพุ้นแหละพี่น้องเอ้ย เฮือนเพิ่นอยู่ห้วยพุ้นนะ ใกล้สิฮอดแล้วพี่น้องเอ้ยนี่เนาะ หลังขาวๆนี่ มาฮอดแล้ว มาส่งบุตตา บุตตานั่นเพิ่นพี่น้องเอ้ยเนาะ เอาเพิ่นเมือ แบบว่าจักสิเอิ้นว่าจังไดล่ะ อันที่เพิ่นปกปักรักษาหมู่บ้านเฮาแหละพี่น้องเอ้ยเนาะ ตามความเชื่อ เอาเพิ่นเมือดินเมือเที่ยวเมือม่วนเมือซื่นแล้วก็มาส่งเพิ่นบัดนี้พี่น้องเอ้ยเนาะ อ่ะ มาฮอดหม่องฮอดบ่อนเพิ่นเนี่ย อยู่ห้วยพี้แหละเนาะ นี่ ฮอดแล้ว นี่ โอ้ เพิ่นปกครองบ้านเมือง เพิ่นเบิ่งแยงหั่นแหละพี่น้องเอ้ยเนาะ อันนี้กำลังสร้างใหม่ให้เพิ่น อันนี้ ตัวเก่านั่นก็เป็นอยู่พุ้นแหละ อ๋อ คนหลายเลย โอ้ ขายมันเบิดเด้ มื้ออื่นบ่ได้จูดเด้ โอ้ ยังหลั่งมาอยู่ก็มี พี่น้องเอ้ย ยังบ่แล้ว จนมืดบัดนี้เนาะ โอ้ แม่เตอร์สิบ่ได้เข้าไปในนำเพิ่นซะบ่ ไปเบิ่งก่อนพี่น้องเอ้ย ไป ไปส่งให้เพิ่นบ่ ไปซั่น เพิ่นว่ามาฮอดแล้วก็ให้ไปส่งฮอดบ่อนเพิ่น เออ เอาซั่น เอามาซะพี่น้องเอ้ย เออ โอ้ น้ำเกาะ นี่ เรียบร้อย น้ำมันจับ อันนี้สร้างให้เพิ่นใหม่พี่น้องเอ้ย ทันได้แล้วอยู่เนาะ ก็สร้างเฮ็ด โอ้ มืดเด้ เห็นจ้ำจัก เอามาฮอดแล้วก็เบิ่งนำกันซะพี่น้องเอ้ย คุณ ไป ค่ำเลยพี่น้องเอ้ยเนาะ บ่มีอันไฟซ้ำ เพิ่นทำพิธีเพิ่นอยู่เทิงพุ้นแหละ พุ้น ไต่ไฟแสงเทียนอยู่ เฮาก็บ่ได้เห็นดอก พุ้นน่ะ อยู่ในพุ้นพี่น้องเอ้ยเนาะ เอา จบคลิปเลยพี่น้องเอ้ย มาส่งฮอดพี่เนาะ ก็ลาพี่ลาน้องเพียงเท่านี้ก่อนเด้อ ฝากเป็นกำลังใจให้แม่เติ้ลแน่เด้อเนาะ กดติดตามรับชม ลาแล้วพี่น้องเอ้ย เพิ่นขึ้นส่งอยู่พุ้นแหละ ในเฮือนเพิ่นพุ้นแหละเนาะ